పచ్చని కొండల మధ్య నిశ్శబ్దంగా ఉన్న ఒక గ్రామంలో రయాన్ అనే ఒక దయగల బాలుడు ఉండేవాడు. ప్రతి జీవిని ప్రేమించే అతని మృదువైన స్వభావం వల్ల గ్రామాల్లోని ప్రతి ఒక్కరూ అతన్ని ఎంతో ఇష్టపడేవారు. ప్రతిరోజు మధ్యాహ్నం పాఠశాల ముగిశాక రయాన్ పక్షులకు ఆహారం పెడుతూ, వృద్ధులకు సహాయం చేస్తూ, ఎక్కడికి వెళ్లినా దయాపరచును వ్యాపింపజేస్తూ ఉండేవాడు. ఒక చల్లటి సాయంత్రం రయాన్ ఓ విసిరివేసిన కొత్త దగ్గర నుంచి మృదువైన ఏగుపు శబ్దం విన్నాడు. ఆసక్తితో ఆ శబ్దాన్ని అనుసరిస్తూ వెళ్లి ఓ బాగా బలహీనంగా వణుకుతూ ఉన్న కుక్కను ఓ విరిగిన బండిపై పడుకున్నట్లు చూశాడు. ఎలాంటి సందేహం లేకుండా రయాన్ తన స్కార్ఫ్ను ఆ కుక్క చుట్టూ జాగ్రత్తగా ఉంచి మృదువుగా చెవిలో చెప్పాడు, "ఏమీ కాదు స్నేహితా, నేను నిన్ను చూసుకుంటాను." రయాన్ ఆ కుక్కకు రస్టీ అని పేరు పెట్టి తన ఇంటికి తీసుకెళ్లాడు. అతని తల్లిదండ్రులు ఆశ్చర్యపడ్డారు, కాని రయాన్ చూపిన దయాభావనికి హృదయపూర్వకంగా ముదిలైపోయారు. తర్వాతి కొన్ని వారాలపాటు రయాన్ రస్టీకి స్నానం చేయించి అతనికి ఆహారం పెట్టి వెటనరీ డాక్టర్ దగ్గరకు తీసుకెళ్లాడు. ప్రతిరోజూ రస్టీ బలంగా, ఆనందంగా మారుతూ రయాన్ మరియు రస్టీ అత్యంత సన్నిహిత మిత్రులయ్యారు. రయాన్ దగ్గరకు వచ్చినప్పుడల్లా రస్టీ తన తోక ఊపుతూ ఆనందంతో ఎగిరిపడుతూ ఉండేవాడు. ఒకరోజు రస్టీ ఉచ్చంగా మొరిగి రయాన్ను ఒక చెరువుల వైపు లాగుతూ వెళ్లాడు. అక్కడ ఓ చిన్న అమ్మాయి నీటిలో తడబడుతూ తేలడానికి స్ట్రగుల్ అవుతూ ఉండింది. రయాన్ వెంటనే పరుగెత్తి ఆ అమ్మాయిని బయటకు లాగాడు. రస్టీ సహాయం కోసం మొరుగుతూనే ఉండాడు. కొద్దిసేపటిలో ఆ అమ్మాయి తల్లిదండ్రులు అక్కడకు వచ్చి కృతజ్ఞతతో రయాన్ మరియు రస్టీని ఆలింగనం చేసుకున్నారు. గ్రామస్థులు రయాన్ చూపిన దయను ప్రశంసించారు. ఒక చిన్న దయాగుణపు చర్య ఒక జీవాన్ని రక్షించిందే కాకుండా రస్టీకి రెండో అవకాశాన్ని ఇచ్చింది. నీతి: ఇతరుల పట్ల కనబరిచే దయ, అది ఎంత చిన్నదైనా లేదా ఎదురుదాడికి ఆసరాలేని వారిపై అయినా గొప్ప ఫలితాలకు దారితీయగలదు. దయ అనేది బలంగా ఉండే లక్షణం, బలహీనత కాదు.